హలో అండి. వెల్కమ్ టు హేమగిరి బ్లాగ్స్. అందరూ ఎలా ఉన్నారు? ఈరోజు మనం మొండి దగ్గును, కఫాన్ని తరిమి కొట్టే బామ్మల కాలం నాటి ఇంటి వైద్యం చూద్దామండి. ఈ కషాయం మాకు మా అమ్మమ్మ వారానికి ఒక్కసారైనా ఒక ఆదివారం ఏదో ఒక ఆదివారం పట్టేది. ఇదే కాదు, వారానికి ఒకసారి ఏదో ఒక రూపంలో మాకు చేదు పట్టేవాళ్ళనమాట. ఈరోజు మనం ఆమె ద్వారా నేర్చుకున్న ఒక మంచి ఎఫెక్టివ్గా తక్షణమే పనిచేసే ఒక కషాయం చూద్దామండి. ఇది చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. ఇది వేసవి స్టార్ట్ అవుతుంది కదండి. మేమైతే వారానికి ఒకసారి తీసుకునే వాళ్ళం. ఇప్పుడు ఎండాకాలం స్టార్ట్ అయింది కాబట్టి మనం 15 డేస్కి ఒకసారైనా పిల్లలు మనం కలిపి తీసుకుంటే మన శరీరంలో ఉండే కఫం ఏదో ఒక రూపంలో అయితే వామిటింగ్స్ కానీ లేదా మోషన్ రూపంలో కానీ బయటకు వచ్చేస్తుందండి. నేను ఇప్పటికీ ఈ పద్ధతి ఆచరిస్తున్నానండి. మీకు కూడా ఏదో విధంగా ఈ వీడియో అనేది యూజ్ అవుతుందనే ఉద్దేశంతో ఈరోజు ఈ కషాయం వీడియో చూద్దామండి. మన వంటగదిలో ఉండి రెగ్యులర్గా వాడే కొన్ని ఆయుర్వేద ఔషధాలతో ఈరోజు మనం కషాయం చూద్దామండి. ఇంకెందుకు ఆలస్యం, వీడియోలోకి వెళ్ళిపోదామా? ముందుగా ఈ కషాయంలో మనం తీసుకునే అతి ముఖ్యమైన ఇంగ్రీడియంట్ కరక్కాయ అండి. దీన్ని సాంస్క్రిట్లో హరితకి అంటారు. దీని గురించి మనం ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదనుకుంటున్నానండి. ఇది త్రిఫల చూర్ణంలో ఒక ముఖ్యమైన ఇంగ్రీడియంట్. వాత పిత్త కఫ దోషాలని బ్యాలెన్స్ చేస్తుందన్నమాట. తరువాత మనం తీసుకోబోయే ఇంగ్రీడియంట్ దుంప పసుపు అండి. పసుపు గురించి దాని యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ గురించి అసలు నేను చెప్పాల్సిన అవసరం లేదనుకుంటున్నాను. ప్రతి ఇంటి కిచెన్లో మనకి విరివిగా లభిస్తుంది. ఇది రక్తం శుద్ధిని చేస్తుంది, అలాగే ఒంట్లో ఇమ్యూనిటీని పెంచుతుందన్నమాట. ధనియాలు, జీలకర్ర, వాము ఈ మూడు కూడా మన శరీరంలో జీర్ణక్రియను సజావుగా జరిగేలా చూస్తాయండి. అంతేకాకుండా మన శరీరంలో కఫాన్ని తొలగించి వాతావరణం వల్ల మన శరీరంలో జరిగే మార్పుల్ని బ్యాలెన్స్ చేస్తాయి. వీటిని ఇండుపకాయలు అంటారండి. ఇవి రక్తశుద్ధికి బాగా ఉపయోగపడతాయి, అలాగే బాడీకి చాలా చలువ చేస్తాయన్నమాట. ఈ మొత్తం ఇంగ్రీడియంట్స్ని మనం 2-3 టైమ్స్ శుభ్రంగా వాష్ చేసుకోవాలండి. అలాగే వీటిని మంచినీళ్ళు వేసుకుని ఓవర్ నైట్ నానబెట్టుకోవాలన్నమాట. చూడండి, నేను ఇక్కడ 12 అవర్స్ తర్వాత మూత తీస్తున్నాను. ఈ విధంగా ఉన్నాయి. కొంచెం ఫర్మెంట్ అవుతాయి, పర్వాలేదు, ఏం ప్రాబ్లం ఏం లేదు. వీటిని మనం ఇప్పుడు మిక్సీ జార్లో వేసుకోవాలండి. మనం ఇలా మిక్సీ జార్లో వేసుకున్నప్పుడు కరక్కాయకి పిక్కలు ఉంటాయి కదండి, వీటిని దంచి ఒక్కసారి పిక్కలు తీసేయాలన్నమాట. అలాగే పసుపు కొమ్ములు ఉంటాయి కదా, వాటిని కూడా ఒకసారి దంచితే అవి మెత్తబడిపోతాయి. మనం మిక్సీ జార్లో వేసుకున్నప్పుడు మనకి మెత్తగా ఈజీగా పేస్ట్ అయిపోతాయి అన్నమాట. చూడండి, మనం మిక్సీలో గ్రైండ్ చేసుకున్న తర్వాత కషాయం ఈ విధంగా వస్తుంది. ఈ కషాయాన్ని మనం ఒక స్ట్రెయినర్ యూస్ చేసుకొని వడపోసుకోవాలండి శుభ్రంగా. అవసరమైతే ఒకసారి మళ్ళీ గ్రైండ్ చేసుకోవచ్చు కొద్దిగా వాటర్ వేసుకొని. ఒక నిమ్మకాయని మధ్యలో కోసి మనం ఈ కషాయంలో పిండుకోవచ్చండి. మనకి దీనివల్ల మనం చేసుకున్న కషాయం దీనివల్ల మనకి పసుపు, వాము, జీలకర్ర ఘాటు అనేది తెలియకుండా ఉంటుందండి. పిల్లలు కూడా చాలా కన్వీనియంట్గా తాగుతారు. నేను జెన్యూన్గా ఒక విషయం అయితే చెప్పాలనుకుంటున్నానండి. జలుబు కానీ దగ్గు కానీ ఈ రోజుల్లో రానంత వరకేనండి. వచ్చిన తర్వాత తీసుకునే ప్రికాషన్స్ కన్నా రాకముందే మనం 15 రోజులకైనా ఒకసారి ఈ కషాయం, ఇలాంటి కషాయాలు తాగుతూ మన ఆరోగ్యాన్ని కాపాడుకుందామండి. ఒకవేళ మీకు దగ్గు, జలుబు కానీ వచ్చినట్లయితే మీరు ఇలాంటి ఇంటి చిట్కాలు పాటిస్తూ 2-3 రోజుల్లో కానీ తగ్గపోయినట్లయితే తప్పకుండా డాక్టర్ని సంప్రదించండి ఆలస్యం చేయకుండా. ఎందుకంటే ఈ రోజుల్లో ఉన్న పరిస్థితులు చూస్తుంటే ఏ రోజు ఏమవుతుందో చెప్పలేని పరిస్థితి కదండి. ఏ అనారోగ్యమైనా వచ్చిన తర్వాత కన్నా రాకుండానే తగు జాగ్రత్తలు తీసుకుంటే చాలా మంచిదండి. ఒకవేళ మీకు వచ్చిన అనారోగ్యం మిమ్మల్ని ఎక్కువ రోజులు బాధ పెడుతూ ఉంటే తప్పకుండా డాక్టర్ని సంప్రదించండి ఆలస్యం చేయకుండా. మీకు ఈ వీడియో నచ్చిందా? అయితే తప్పకుండా లైక్ చేయండి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని ఇంట్రెస్టింగ్ అండ్ ఇన్ఫర్మేటివ్ వీడియోస్ కోసం నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.